그럼 우리 함께 산에 나무가 없으면 어떻게 되는지 노래로 배워볼까요? 네! 산에 나무가 없으면 산에 나무가 없으면 산에 나무가 없으면 그 산 무너지겠네. 산에 나무가 없으면 산에 나무가 없으면 산에 나무가 없으면 그 산 무너지겠네. 비 오고 바람 불면 홍수가 싹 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 그 산 무너지겠네. 비 오고 바람 불면 홍수가 싹 그 산 무너지겠네. 그럼 산이 나무가 무너지지 않게 하려면 일단 나무를 절대로 베면 안 돼. 안 돼, 안 돼. 절대 안 돼. 그리고 산불도 조심해야 돼. 맞아. 이 산불이 나면 나무들도 꽃들도 모두 다 타버리고 결국 산은 망가지게 될 거야. 그럼 어? 또 홍수가 나면? 안 돼! 그래서 산엔 나무가 많아야 돼요. 나무가 많아야 홍수가 나도 산을 튼튼하게 지켜줄 수 있어요. 자, 그리고 우리 산에 나무가 많으면 어떤 점이 또 좋을까요? 찍찍찍찍 새들이 많이 놀러와요. 왜냐하면 나무가 새들의 둥지가 되어주거든요. 맞아. 그리고 나무가 있으면 사슴이랑 곰이랑 그 다람쥐의 집이 되어주지. 맞아. 아, 그리고 시원한 그늘도 만들어줘요. 맞아. 그리고 제일 중요한 건데 나무는 도토리숲 요정들의 신나는 놀이터가 되어주지. 맞아. 정말 나무는 고마운 친구들이네요. 나무야 고마워. 나무야 고마워. 자, 우리 그러면 이번에는 신나게 나무가 이렇게 많은 울창한 산을 상상하면서 노래해볼까요? 네! 자, 이번에는 산에 나무가 있으면을 부르는 거예요. 산에 나무가 있으면 산에 나무가 있으면 그 산 튼튼하겠네. 산에 나무가 있으면 산에 나무가 있으면 산에 나무가 있으면 그 산 튼튼하겠네. 비 오고 바람 불면 홍수가 뚝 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 그 산 튼튼하겠네. 비 오고 바람 불면 홍수가 뚝 그 산 튼튼하겠네. 우와! 이럴 줄 알았으면 식목일에 나무 심는 건데 그럼 산이 튼튼해졌을 텐데. 소리야, 나무는 식목일이 아니어도 심을 수 있어. 맞아. 그럼 오늘 선생님이랑 같이 나무 심으러 갈까요? 네. 우리도 같이 가요. 나도. 좋아요. 우리 딩동댕 친구들도 나무에 대한 고마운 마음을 생각하면서 함께 이 노래 불러봐요. 자, 시작할게요. 예! 네! 네! 산에 나무가 없으면 산에 나무가 없으면 산에 나무가 없으면 그 산 무너지겠네.
홍수가 쏙. 비 오고 바람 불면 홍수가 쏙. 비 오고 바람 불면 홍수가 쏙. 그 산 무너지겠네. 자, 이번에는 산에 나무가 있으면 어떻게 될까요? 산에 나무. 이제 다 함께 나무 심으러 가요. 친구들의 생일을 축하합니다. 친구들, 우리가 친구들의 생일을 축하해주고 싶어. 홈페이지 생일 축하 게시판에 사진과 이름, 생일 날짜를 올려줘. 그럼 매주 화요일 방송 끝에 생일을 축하해줄게. 방송일보다 2주 정도 먼저 신청하는 거 잊지 말고. 자세한 내용은 딘동댕 홈페이지를 봐줘.